여러분, 제가 자꾸 올라오는 이유는 노래한 다음에 물이라도 한 모금 마셔야 되거든요. 너무 힘들기 때문에 쉬는 시간을 드리기 위해서 제가 자꾸 이거 올라옵니다. 자, 다음은 우리 프랑스로 한번 가보겠습니다. 다음에 들려드릴 곡은 가사와 멜로디가 너무나 아름다운 프랑스 가곡 별이 빛나는 밤에입니다. 독일 가곡은 우리가 리트라고 얘기를 하고 프랑스 가곡은 멜로디라고 얘기를 합니다. 시인 방빌의 작품에 드뷔시가 아름다운 멜로디를 붙인 가곡인데요. 그 가사가 아름답다고 하는데 가사가 어떤지 제가 한번 낭송을 해드리도록 하겠습니다. 별이 빛나는 밤에 테오도르 방빌. 별이 빛나는 밤에 당신의 베일 아래서 당신의 산들바람과 향기 아래 슬픈 리라 소리가 흐느끼고 나는 사라져버린 사랑을 꿈꾼다. 잔잔한 우울함이 내 마음 깊은 곳에서 피어나고 나는 내 사랑하는 여인의 영혼이 꿈꾸는 숲에서 떠는 것을 느낀다. 별이 빛나는 밤, 당신의 베일 안에서 당신의 산들바람과 향기 아래 슬픈 리라 소리가 흐느끼고 나는 사라져버린 사랑을 꿈꾼다. 지난날 우리가 함께하던 분수 앞에서 나는 마주한다. 당신의 하늘빛 파란 눈동자를, 그 장미가 당신의 숨결인 것을, 그 별들이 당신의 눈동자에 있다는 것을. 그리고 이어서 들려드릴 곡은 퓨렐류드입니다. 퓨렐류드라는 뜻은 전주곡, 서곡이라는 뜻이죠. 혹시 여러분은 지금 여러분의 인생이 봄, 여름, 가을, 겨울 중 어느 계절에 해당되신다고 생각하십니까? 겨울이에요? 네. 여러분 다 다르겠죠. 그래서 시인 해롤드 심스는 인생과 사랑에 관한 주제를 사계절에 비유해서 시를 썼는데 작곡가 랜던 로날드가 멜로디들을 붙여서 삶의 여정이라는 연가곡이 탄생되었습니다. 그래서 지금 연주할 전주곡 프렐류를 포함해서 사계절에 비유한 봄, 여름, 가을, 겨울의 부제를 가지고 있고 시에 따라서 적절하고 서정적인 음색을 이용한 아주 아름다운 노래라고 합니다. 자, 그래서 김보영 쌤의 별이 빛나는 밤에 그리고 퓨렐류드 두 곡을 청해 듣도록 하겠습니다. 김보영 쌤님 나오실 때 큰 박수 보내주시기 바랍니다.